क्वेश्चन चेसर की अवी प्रसल्लोल्लनाई वाल इबंध पड़ता डाक्टर्स तो नोटकोचो फ्रस्ट्रेषन नहीं चाल मंद मंत्री माटा विना अफकोर्स मंत्री माटाड़ता इक लोकल एमएलए माटाड़ता लोकल लीडर्स माटाड़ता आश्चर्यकर विषय महिला मंत्री महिला किंचुपरचेटाड़ता ने ऊहिचर वील पैस्थित నిన్న మేము మాట్లాడిన తర్వాత నేను స్ట్రైట్ క్వశ్చన్ కొంతమందిని అడుగుతున్నా ఈ రోజు అందరిని అడుగుతున్నా ఇది మీడియాతో సైతం లక్షలాది జనాల మధ్యలో వాళ్ళు ఎదురుగా నిల్చొని అబద్ధాలు మాట్లాడితే ఏదైనా తప్పుడు మాటలు మాట్లాడితే అది మేము ఇబ్బంది పడే పరిస్థితి కానీ మేము ఎక్కడా కూడా అబద్ధాలు మాట్లాడకుండా తప్పుడు మాటలు మాట్లాడకుండా ఈ 3 సంవత్సరాల్లో మహిళల మీద జరిగిన అక్రమాల గురించి మహిళల మీద జరుగుతున్న దాడుల గురించి అత్యాచారాల గురించి హత్యల గురించి अत्याचार बाधित संबंधी नेम बैठ पड़कूदी हत्य जगह नेम बैठी अभी ऐस पर् रूल प्रकार मेमंदर एम जरिए वित् प्लेस नैने दाने वाल रिसीव चुस्कोनी दाखुन माटाड़ी लेकिन दाखुन पनचे नीन तिरुपति प्रेस मीट नटी रोजा गार निजा मंत्री रोजा गार्लाक अर्त को प्रजा प्रतिनिधि महिला जो अघायत्यो रेडो जैसे दाख रातांतारे अटे दाखा आवड़ परपूर्ण मार्ग राजकीय नायक अच्छा रेसारे एमएलएगा मंत्रि पदवी अलाके बुरा बुद्धि उवड़कना अंके नटी रोजा गार इच्छे स्क्रिप्ट का डायरेक्टर गारो राइटर गारो एदो स्क्रिप्ट अभी तक ओपो नी डायलॉग इदे अंटे ओपन गा वच्ची कैमरा मुंदु माट्लाडडानिकि इदि स्क्रिप्ट कादु इदि राजकीय इदि प्रजा प्रातिनिध्यम मीरु ओक प्रजा प्रतिनिधि अयि उंडि ओक राज्यांगबद्धमैन पोस्ट लो कूर्चोनि महिळल मीद जरुगुतुन्न रेपुल गुरिंचि हत्यल गुरिंचि चाला तेलिकगा ओक महिळ अयि उंडि बिड की आड़बिड की तेल आवड़ालाटाड़ी चूस्त निजा अर्वरा मंत्रि पदों की अफकोर्स तरह बजल चेसो एल पड़को एंतम रिकमेंडेशन चुको मंत्रि पदवीद गुड वेरी गुड का इलांट अवगाहन इन संवस राजकीय नेपथ्यवड़क बैठक माटाड़ी निजा अभी यह रकम रिसीव चुस्कते अर्थ का क्लियर आवड़को तब पड़े तब पड़ा इन दें आवड़ पैस्थित अला मुख्यमंत्री अला होम मिनिस्टर अलाटाड़ी तपे उदो मुख्यमंत्री सब लूर जगह सब लिपतम अने विवाहित इंटी ईर मानभंगम से अति किरातक चंपस्ते दाने गुरी लोकेश बाबू गार अड़की वेते रावल दाड़ दी अभी एर्कोनी कुटा की अडा निते ఆ మీటింగ్ లో ఇదే ముఖ్యమంత్రి ఎక్కడో ఏదో సరిగితే నానా రాతాంతం చేస్తారని చెప్పి మాట్లాడిన తర్వాత నిజంగా ఆ పార్టీ లీడర్ కి ముఖ్యంగా జగన్ మోహన్ రెడ్డి గారికి తల్లి ద్వారా చెల్లి ద్వారా తల్లి సేవతోనో చెల్లి కృషితోనో సీఎం అయిన వ్యక్తే ఆరణంగా మాట్లాడాడు అంటే ఎంతవరకు మహిళల మీద గౌరవం ఉంది మహిళల తాలూకు రక్షణ మీద ఎంతవరకు వాళ్ళకి గౌరవం ఉంది సంగతి మనకు అక్కడ అర్థమైంది యాత్రచిక హోమ్ మినిస్టర్ यात्रोचिक होम मिनिस्टर अटारे होम मिनिस्टर अवतदानी कल ऊहिचर मिस्टर वनिता गार सो आवड़ यात्रोचिक होम मिनिस्टर अर की आवड़ी यात्रोचिक जरिपोता ओ रक अत्याचार यात्रोचिक जरूता होम मिनिस्टर पैगा अम्मा इन संघटन जो दीन गाधान अड़ते तलुलापका आवड़ बैठक तस्कोचि तब पटे पैस्थि अटे ये तीन तन बिडल पाड़े पवन ये तल्ली तम बिडल तन बिडल पनीरा पवाल अवर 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 अट्ठे तल्ली पेपक आवड़ा अदे विधि यादृचिक तेलीगे जगन मोहन रेड्डी गारु इंका नटी रोजा गारे इंका अल्टिमेट अन्ट पीच स्ट्रेट क्वेश्चन रोजा गारे नटी रोजा गारे स्पेसीफे आवड़े महिला प्रतिपक्ष ऋषितेश्वरी अस पटकोनी चालेजेस प्रश्न अड़ता एन प्रेस मीटू चूँगी ऋषितेश्वरी वनसाक्षि तपी वेरे पेर एना चंद्रबाबुना गयानी जरिंदन चाहिए उदाहरण चपगल अलांट आश्यू ने चाल सीरियस चंद्रबाबुना गार आज महिला रक्षण पाठ पड़े
దాచేపల్ల జరిగిన సంఘటనని ప్రయారిటీగా తీసుకొని 20 టీంలు వేస్తే ఆ నిందితుడు ఊరేసుకున్న సంఘటన కూడా మేము గుర్తు చేయాలి అలాంటిది ఈ రోజు అటువంటి సంఘటన ఏదైనా మీ దగ్గర రిపీట్ అయ్యిందా ఈ 3 సంవత్సరాల కాలంలో ఎక్కడ వరకు 3 సంవత్సరాలు అంటే 2019 లో ప్రమాణ స్వీకారం చేసిన గురించి మాట్లాడట్లే రీసెంట్ గా ఏప్రిల్ లో ఏప్రిల్ మాసం ఒక మాసంలోనే 60 సంఘటనలు జరిగిన విత్ రికార్డ్ నేను చూపిస్తా ఏ ఎక్కడికి రమ్మన్నా నీ నగరి రమ్మన్నా నేను వస్తా లేదు నీ పర్యాటక శాఖ ఆఫీస్ కి రమ్మన్నా నేను వస్తా లేదు విజయవాడ నీ ఇంటికి రమ్మన్నా నేను వస్తా ఏప్రిల్ మాసంలో 60 సంఘటనలు జరిగాయి ఈ 60 సంఘటనలు నీకు అరాపర సంఘటనలు 1 2 సంఘటనలు నాకు కనిపిస్తున్నాయా అంటే ఏంటి మీ ఉద్దేశం నాకు అర్థం కావట్లే సుమారుగా ఒక బుక్ రిలీజ్ చేసింది తెలుగుదేశం పార్టీ అంటే ఎంత అథెంటికేషన్ ఉంటేనే కదా బుక్ రిలీజ్ చేయడం అటువంటిది ఊరికే ఉన్మాది అని చెప్పి దగ్గర దగ్గర 800 సంఘటనలతో ఆ రోజు ఈ రోజు 1000 సంఘటనలు జరిగినాయని ఆన్ రికార్డ్ మీకు చూపిస్తా ఉంటే ఏమైపోయింది అంటే రోజు అరాపర సంఘటనలు జరుగుతున్నాయి 1 2 సంఘటనలు జరుగుతున్నాయి అంటే ఈ ప్రెస్ లో వస్తున్న సంఘటనలన్నీ ప్రెస్ వారికి పనిపాటు లేకుండా వేసుకుంటున్నారు అనుకుంటున్నారా లేకపోతే కావాలని వాళ్ళు అక్కడ ప్రెస్ లో వేసుకుంటున్నారు అనుకుంటున్నారా మేము కూడా రికార్డెడ్గా ప్రెస్ లోకి వచ్చినవి కానీ పోలీస్ రిపోర్ట్స్ లోకి వచ్చినవి కానీ వాటి నేపథ్యంలోనే మేము మాట్లాడుతున్నాం వాటి గురించి రోజు ఇంచుమించు నెలలో 60 సంఘటనలు అంటే రోజుకి రెండు సంఘటనలు జరిగాయి ఎక్కడో 1 2 సంఘటనలు కాదు జరిగింది రోజుకి 1 2 సంఘటనలు మినిమం జరుగుతున్నాయి అటువంటి దాని గురించి మాట్లాడేటప్పుడు అంత చులకనగా మాట్లాడాలి ఎలా అనిపించిందో రోజా గారికి నాకైతే అర్థం కావట్లేదు దిశ నేను ఏమంటానంటే నీకు నిజంగా చిత్తశుద్ధి ఉంది ఆడపిల్లకి ఏదైనా చేద్దాం అనుకుంటున్నావు నడి దగ్గర నుంచి రాజకీయ ప్రజా ప్రతినిధులు మారాలనుకుంటున్నావు ఓ మంచి మీరు ఎలాగూ మీ దిశ చట్టం గురించి ఈ రోజు వరకు ఎటువంటి అమెండ్మెంట్స్ పంపించలే సీఎం కి మీ సీఎం దగ్గర నుంచి కేంద్ర ప్రభుత్వానికి వెళ్ళాలి ఆ కేంద్ర ప్రభుత్వానికి వెళ్ళేదానికి ఆ అమెండ్మెంట్స్ ఏదైతే ఉన్నాయో ఆ అమెండ్మెంట్స్ చేసి పంపించాలని మీకు దమ్ముంటే ఇక్కడ ఈ సందర్భంగా ప్రెస్ వాళ్ళ ద్వారా నేను ప్రజలు కూడా ఒక విషయం చెప్పాలి దిశ యాప్ అఫ్ కోర్స్ అది కోర్గ్లేన్ యాప్ అని మా గవర్నమెంట్ లో ఉన్నప్పటి నుంచి కూడా ఉంది కానీ ఆ దిశ యాప్ పరిస్థితి ఏమైపోయిందంటే ఎవడైనా ఒక యాప్ వాళ్ళకి ఉపయోగపడుతుంది ఇప్పుడు అమెజాన్ ఉందండి ఫ్లిప్కార్ట్ ఉందండి ఏదైనా ఎవడో అమెజాన్ కూడా వచ్చి మీ దగ్గరకు వచ్చి నా యాప్ డౌన్లోడ్ చేసుకోండి అని ఎవడో చెప్పడు ఫ్లిప్కార్ట్ వచ్చి చెప్పడు ప్రైమ్ వీడియోస్ వాళ్ళకి వచ్చి చెప్పడు వాడికి ఉపయోగపడుతుంది అనుకుంటే వాడు ఫోన్లోని యాప్ డౌన్లోడ్ చేసుకుంటాడు ఆ రకంగా మనం ఉపయోగపడేటట్టుగా ప్రజలకు మనం మోటివేట్ చేయాలి దాని ద్వారా ఉపయోగాలను చూపించాలి ఈ మధ్యకాలంలోనే నేను కూడా ఎదుర్కొన్న గుంటూరులోనే ఒక మాల్కి వెళ్తే సీరియస్ గా నా దగ్గరికి పోలీసు వచ్చాడు అమ్మ దిశ యాప్ డౌన్లోడ్ చేసుకోవాలి మీరు చెప్పేది అంతే దిశ యాప్ డౌన్లోడ్ చేసుకోమని అలాగే పోలీసుల పరిస్థితి ఏంటంటే ప్రతి దిశ యాప్ ని ఇప్పుడు ఒక్కొక్క మహిళా పోలీస్ కి 30 దిశ యాప్ డౌన్లోడ్ చేసుకోవాలి యాప్ డౌన్లోడ్ చేసుకోవాలి 30 మంది టార్గెట్స్ ఒక మెగా ఒక ఈవెంట్ పెడితే 40,000 మందికి దిశ యాప్ డౌన్లోడ్ చేసుకోవాలని వాళ్ళకి టార్గెట్స్ మీకు విషయం చెప్పనా ఇదే కూడా నేను ధైర్యంగా చెప్తాను ఇదే తప్పు ఉంటే నేను మాట్లాడిన దాంట్లో తప్పుంటే బయటకు వచ్చి మాట్లాడే సమాధానం చెప్పు దిశ యాప్ మగాళ్ళకి కూడా యాప్ డౌన్లోడ్ చేస్తున్నారు తెలుసా మీకు అంటే వాళ్ళ టార్గెట్స్ రీచ్ అవుతారు మగాళ్ళకి దిశ యాప్ డౌన్లోడ్ చేస్తున్నారు ఒకసారి మీరు చూసుకోండి ఇంకొక విషయం చెప్పనా కీప్యాడ్ మొబైల్స్ వాళ్ళకి కూడా ఆ నెంబర్ దిశ యాప్ డౌన్లోడ్ అవ్వాలని చెప్పి వాళ్ళకి కూడా డౌన్లోడ్ చేస్తున్నారు వాళ్ళ ఫోన్లు పెట్టుకుని ఓ కీప్యాడ్ మాది ఈ నెంబర్ నాకు ఈ నాయన దిశ యాప్ డౌన్లోడ్ చేసుకుని ఓటీపీ చెప్తాను ఓటీపీ మొహం పడి తర్వాత అన్ఇన్స్టాల్ చేయండి అంటే దిశ యాప్ ని ఎంత దరిద్రం చేసేసారో ఒకసారి ఆలోచించుకోండి అంటే దిశ యాప్ అంటే ఏంటంటే ఒక మహిళకి కష్టం వచ్చి రాగానే ఇంతకు ముందు పోలీసు వాళ్ళకి 100 నొక్కాలి అని ఒక ఐడియా వచ్చింది ఇప్పుడు చాలా మంది జనాలకి 100 కొట్టండి అంటారు యాక్సిడెంట్ అవగా ఉదాహరణ 108 కొట్టండి అంటారు అలాగే ఒక మహిళకి తనకి అన్యాయం జరగబోతుంది తన మీద అత్యాచారం జరగబోతుంది తనకి ఏదైనా ఇబ్బంది కలగబోతుంది అనుకునేటప్పటికి నీ యాప్ గుర్తు రావాలి అదే నీ కమిట్మెంట్ అంతే తప్పించి రోడ్డు మీద నుంచి యాప్ డౌన్లోడ్ చేసుకుంటే నీ పని అయిపోయిందని చెప్పేసి కూర్చొని మాట్లాడుతున్నామంటే ఎలాగో ఏదో సంఘటనలు జరుగుతాయి ఒకటి మాత్రం చెప్తున్నాను అమ్మా నటి రోజా గారికి అమ్మ మన ఊర్లో ఒక ఇల్లు కాలిపోతే ఆడిలే కదా కాలిపోతుంది అని చెప్పి ఎవరింట్లో ఆడు కూర్చోడు వెంటనే ప్రతి ఒక్కడు కూడా వాళ్ళు వాళ్ళ ఇంట్లో నుంచి బకెట్లో తీసుకెళ్లి నీళ్ళు వేసి ఆ ఇల్లు ఆపుతారు ఆపకపోతే ఆ ఇంటి తాలూక సెగ మిగతా ఇల్లుకి తగిలి ఊరు తగలు పొందుతుంది సేమ్ యాస్ ఫీజ్ గా అంతే నువ్వు అరా కొరా సంఘటనలు 1 2 సంఘటనలు అంటున్నావు ఈ 1 2 సంఘటనలకే మీరు గనక స్పందించి మొదట్లో జరిగినప్పుడే గనక మీరు ప్రాపర్ వేలో స్పందించి దాన్ని నివారణకి చర్యలు తీసుకుంటే ఈ రోజు ఇంతమంది ఆడపిల్లల వాన ప్రాణాలు గాల్లో కలిసిపోకుండా ఉండేవి కనీసం ఆడపిల్లలకైనా రక్షణ కలిగించే పరిస్థితులు మీరు ఉండేవారు
అది కూడా లేకుండా ఈ రోజు మీరు మాట్లాడుతున్న తీరు చూస్తా ఉంటే నిజంగా నట్యస్ నేను మళ్ళీ మళ్ళీ చెప్తున్నా నటి రోజా గారు మీకు మంచి మీకు రాజకీయాలు సెంటర్ కావు కానీ ఇది చక్కగా జబర్దస్త్ మనం చేసుకో స్క్రిప్ట్లు చదవడం అలవాటైపోయి స్క్రిప్ట్లు మాట్లాడడం అలవాటైపోయి అది తప్పు రైట్ అని కూడా తెలియకో తెలుసుకోకుండా ఇష్టానుసారంగా మాట్లాడడం అనేది చూస్తూ ఉంటే బాధ అనిపిస్తుంది భయం వేస్తుంది వీళ్ళు చంద్రబాబు నాయుడు గారి గురించి లోకేష్ గారు గారి గురించి ఇష్టానుసారంగా మాట్లాడడం అసలు ఎక్కడ పుట్టావు ఎక్కడ పెరిగావు ఎక్కడ రాజకీయ ఉన్నమాలు నేర్చుకున్నావు నువ్వు ఎవరిని తిడుతున్నావు ఒకసారి ఏమైనా గుర్ర బుద్ధి ఉంటే మాట్లాడుతున్నారా అలా మాకేమో మాకు వార్నింగ్ ఇవ్వటం ఎస్ నేను ఇప్పుడు చెప్తున్నా రాజీనామా చేయకపోతే నీ ఇంటిని ముట్టడిస్తారు మా తెలుగు మహిళలందరూ వచ్చి తెలుగు మహిళలే కాదు రాష్ట్రంలో ఉన్న మహిళలందరూ కూడా ఈ రోజు నీ ఇంటిని ముట్టించడానికి రెడీగా ఉంటారు కంపల్సరీ వస్తారు నువ్వు ఏ మీటింగ్ లోకి వెళ్ళినా అది ఇదే క్వశ్చన్ అడుగుతారు నిన్ను ఎందుకు ఎలా మాట్లాడుతూ అడుగుతారు క్షమాపణ చెప్పు బయటకు వచ్చి మహిళల గురించి అప్పుడుగా మాట్లాడేందుకు క్షమాపణ చెప్పు నీకు ఎక్కడైనా ఏమాత్రమైన ఆడదానికి అన్యాయం జరుగుతుంది నివారించే పొజిషన్ లో నేనున్నానని మీరు అనుకుంటే కనుక ఒక పని చేయండి లిక్కర్ సంగతి ఏం చేశారు మద్యపాన నిషేధం చేస్తానని ఏం చేశారు ఇంకో విషయం కూడా చెప్పాలి పత్రికల వారికి ఈ రోజు మద్యపాన నిషేధం చేస్తానని చెప్పిన పెద్ద మనిషి మద్య సేవకులకి ఎక్సైజ్ వాళ్ళకి టార్గెట్లు ఇచ్చాడు కాదా చెప్పారు ఎక్సైజ్ శాఖ వాళ్ళని ఈ రోజు ఆ టార్గెట్ ఎదుదారడం అంటే ఎక్కడ లిక్కర్ షాపుల్లోని మద్యం అదే తక్కువగా అమ్ముడుపడుతుందో అక్కడ వెంటనే నాట్ సారా ఎక్కువైపోయింది ఏమో అని చెప్పి నాట్ సారా మీద ఎగబడండి అని చెప్పి కేసులు పెట్టండి పీడి యాక్ట్లు పెట్టండి అని చెప్పి ఎస్పీల దగ్గర నుంచి ఫోన్లు వస్తున్నాయంటే ఇంక ఎలా ఉంటుంది మహిళలకి రక్షణ అంటే తాగండి అని చెప్పి మీరే ప్రోత్సాహం చేసి దానికి కూడా టార్గెట్లు పెట్టి గాంజాకి టార్గెట్లు పెట్టుకొని డ్రగ్స్ తీసుకొచ్చుకొని వ్యాపారాలు చేసుకొని ఆడబిడ్డల మీద తెగబడి ఇష్టానుసారంగా మీరు అభ్యర్థాలు చేస్తామంటే మేము డోర్లు మూసుకోవాలి మేము మాట్లాడుకోవాలి మేము మాట్లాడితే మీకు కోపాలు వచ్చేస్తాయి మీకు కోటుకు వచ్చినట్టు మాట్లాడేస్తారు మేము లోపల పూసుకొని ఊరుకోవాలి ఇంకా అదైతే పోయిందమ్మా ఏదో అంటారు కదా వందెట్లు తిన రాబోతుంది కూడా ఒక గాలి వారికి ఎగిరిపోయిందండి ఎస్ నేను మళ్ళీ చెప్తున్నా మీరు ఎన్ని పనులు చేసినా కేవలం మహిళా ఆగ్రహానికి లోనయ్యే నెక్స్ట్ జగన్మోహన్ రెడ్డి అధికారం కోల్పోతున్నాడు ఇది పక్క రాసి పెట్టుకోండి చంద్రబాబు నాయుడు గారి మీద అందరూ కూడా నమ్మకం ఉంది ఆ నమ్మకంతోనే రాబోయే కాలంలో మహిళలందరూ చంద్రబాబు నాయుడు గారికి పట్టం కడతారు మళ్ళీ చెప్తున్నా రోజా గారు క్షమాపణ చెప్పే వరకు తెలుగు మహిళలు రోజా గారిని అడ్డుకుంటూనే ఉంటారు